ప్రార్థన చేసుకొని వాక్య ధ్యానమును ప్రారంభించుకుందాం. మా ఆశ్రయదుర్గమా, మా విమోచకుడా, నేటి దినమందు నాయన మా వినికిడిలో మా ప్రభువా నీ వాక్యమును మీరు విసిదపరచుచూ ఉండగా మా తండ్రి, వినుటకు చెవులు గలవారమై, గ్రహించుటకు హృదయము కలిగిన వారమై నీ వాక్యమును గుర్తించుటకు సహాయం చేయమని, నా నోటి మాటలు మా అందరి హృదయ ధ్యానములు నీకు అంగీకారమగినట్లు సహాయం చేయమని మా ప్రభు అయిన యేసుక్రీస్తు పేరిట నిన్ను అడిగి వేడుకుంటున్నాము తండ్రి. ఆమేన్, ఆమేన్. ఫస్ట్ సండే in Advent, hope and restoration through Jesus Christ. ఈ సీజన్ స్టార్టింగ్లో way back in Germany, there was a man who started this Christmas wreath. ఒక వీల్ మీద చెట్లు లాగా పెట్టి, అండ్ దెన్ దాని మీద 4 Sundays వస్తే 4 candles పెట్టి, ఇట్ స్టార్టెడ్ లైక్ దట్. దెర్ ఇస్ నో పర్టిక్యులర్ రీజన్ ఆర్ ఇంపార్టెన్స్ ఫర్ దిస్. అంతకంటే ముందు అపోస్తలులకు చేరువుగా ఉన్న రోజుల్లో ఈ క్రిస్మస్ సీజను ఉపవాసంతో చేసుకునేవాళ్ళు, ఫాస్టింగ్ ఉండి చేసుకునేవాళ్ళు. కాలక్రమేణా ఇట్ బికేమ్ ఏ సెలబ్రేషన్. We know how we commercialize every festival and make it a big thing. మనం ఉంటున్న రోజుల్లో ఒక పండగకు ఇంకో పండగకు గ్యాప్ ఉండదు. ఇంతకుముందు అట్లీస్ట్ we used to wait until one day, ఈ పండుగ అయిపోయాక నెక్స్ట్ డే అని. సెప్టెంబర్లోనే క్రిస్మస్ డెకరేషన్స్ మనం చూస్తున్నాం. సో డూ వీ నీడ్ టు థింక్ దట్ ది పీపుల్ ఆర్ ఫుల్ ఆఫ్ హోప్, ఈ హోప్ని లోకానికి చెప్పాలి అని చూస్తున్నారంటే నాట్ రియల్లీ. ఇట్స్ ఎ డిఫరెంట్ ఆస్పెక్ట్ ఆల్ టుగెదర్. ప్రభు అయిన యేసుక్రీస్తు వారు ఈ లోకానికి విచ్చేసినప్పుడు హోప్ అమిడ్స్ట్ హోప్లెస్నెస్. ఎందుకు హోప్లెస్నెస్ అంటున్నామంటే 400 సంవత్సరాలు దేవుడు మాట్లాడలా. పాత నిబంధనలో చివరి గ్రంథం అయిపోయాక ఫస్ట్ నిబంధనలో మత్తయి సువార్త ప్రారంభించడానికి ముందు ఇంచుమించు 400 years ఆఫ్ సైలెన్స్ ఫ్రమ్ గాడ్. పూర్తిగా సైలెన్స్. అసలు ఏం జరుగుతుంది ఏంటనేది భక్తులకు కానీ, యాజకులకు కానీ, ప్రవక్తలకు కానీ ఎవ్వరికి ఏం తెలియదు. ఇన్ దోస్ టైమ్స్ దావీదుపురంలో, బెత్లెహేమ్ అనే కుగ్రామంలో there was a small community. I like those communities. చిన్న చిన్న సమాజాలు. వాళ్ళలో మరియమ్మ ఉన్నారు, మరియమ్మ బంధువు అయిన జకరియా, ఎలిజబెత్ వీళ్ళు ఉన్నారు. మాట్లాడుకుంటూ ఉండేవాళ్ళు. వీళ్ళు మాట్లాడుకునే మాటలు ఏంటంటే, నిన్న రాత్రి నాకు దేవుడు కనిపించాడు, మొన్న ఎలిజబెత్ కనిపించాడట, దేవదూత నాకు కనిపించాడు, కనిపించి దేవుడు త్వరలో మిమ్మల్ని దర్శిస్తానని చెప్పాడంట. నిజమా? నువ్వు కల్లో ఉన్నావా, మేల్కొని ఉన్నావా? లేదు ఇది కలే అని కొంతమంది. లేదు నేను మేల్కొని ఉండి ప్రార్థనలో ఉన్నప్పుడు దేవుడు నన్ను దర్శించాడని. ఇశ్రాయేలు సమాజం, they became, some of them, they became so spiritual, so pietistic. దేవుని కోసం పరిశుద్ధపరుచుకున్న కన్యకలు అనేకులు ఉన్నారు చరిత్రలో, మరియమ్మ తల్లితో పాటు. సో మెనీ వర్జిన్స్ ఎక్స్పెక్టింగ్ God will be born through them. Virginity is not a condition that God will be born. అది కాదు, వీరి సమర్పణది. Virginity was not a big issue until St. Augustine came up. That's a different point. Let's put it aside. వీళ్ళంతా కూడా పెళ్ళిళ్ళు ఇవన్నీ మానేసేసి ఇక ప్రార్థన, దేవాలయము, దేవుని దగ్గర కాచుకొని ఉంటాం. ఏ పరిస్థితిలో మీకు తెలుసా? ద టెంపుల్ వాజ్ టెరిబుల్లీ డిస్టార్టెడ్. అసలు బాగు చేయటానికి రిపేర్ అలివి కాని పరిస్థితుల్లో
దేవాలయం దగ్గర కాచుకొని కూర్చునే కొందరు స్త్రీలు, నో మ్యాటర్ వాట్, ఎవరు వచ్చినా రాకపోయినా పర్వాలేదని తలుపులు తీసి శుభ్రం చేసి, నేను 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 విలేజ్లో పనిచేస్తున్నప్పుడు ఐ ఐ ఐ రిమెంబర్ ఫ్యూ విమెన్ హూ డిడ్ దాట్. నేను వచ్చేసరికి కొంతమంది, ఒక ఆవిడ అరిగిపోయిన ఆ బ్రూమ్స్ తోటి షీ యూస్ టు క్లీన్ ఎవ్రీథింగ్. ఒక తడిగుడ్డ ఇంటి దగ్గర నుంచి బకెట్ నీళ్ళు మోసుకొచ్చుకొని, ఇట్స్ నాట్ ఎ బిగ్, ఇది చిన్న పల్లెటూరు కుగ్రామం, బండలు వాటిని క్లీన్ చేసి ఉంచేది. వై ఐఎమ్ సేయింగ్ దిస్, హౌ పీపుల్ వర్ రెడీ బై దెమ్సెల్వ్స్ ఫర్ ద కమింగ్ గాడ్ who want to make new things in you and in me. Hope amidst the impossible. దేవుడు మాట్లాడలేదు వాళ్ళతోటి, కానీ వీళ్ళకు somehow they were able to perceive what's going to happen. జరగబోయేదాన్ని వీరు ఆత్మలో దేవునితో మమేకమై somehow they were able to grasp God is up to something. దేవుడు ఏంటో చేయబోతున్నాడు. నేను రెడీ, మా ఊరు రెడీ, we all are ready. This is how the people were getting ready. వీళ్ళకి ఎక్కడి నుంచి వచ్చింది ఈ హోప్? Where did these people get this hope from? వర్షిప్ అప్పుడు మనం ధ్యానం చేసుకున్నాం. మోషే, God showed everything to Moses. How these people will go to the promised land, how they will disobey God, how they will be ruined. ఇవన్నీ దేవుడు చూపించాడు మోషేకు. Nonetheless, Moses is prophesying, there is going to come a day. ఆ వాక్యము మీకు ఆకాశంలో ఉండేది కాదు, సముద్రంలో ఉండేది కాదు, ఎవరు తెచ్చిస్తారని మీరు ఆలోచించేది కాదు. ఇట్ ఈజ్ ఇన్ యూ, మీలో ఉంచుతాడు దేవుడు వాక్యం. దోస్ డేస్ ఆర్ గోయింగ్ టు కమ్ అని ప్రవచనాలు చెప్పారు ప్రవక్తలు. లెట్ మీ పుట్ ఇట్ దిస్ వే. ఇస్రాయేలు దేశంలోనికి వెళ్ళటం మనం ధ్యానం చేసుకున్నాం. ఆ తర్వాత రాజులు వచ్చారు. 587 BC అప్పుడు ఈ రాజ్యము విడిపోయింది, మొక్కలైపోయింది. దక్షిణ దేశం, ఉత్తర దేశం, యూదా దేశం, తక్కిన ఇశ్రాయేల్ దేశం. చిన్నగా రాజులు వచ్చినాక దేవాలయం కూడా పాడైపోయింది. డిస్ట్రక్షన్ ఆఫ్ టెంపుల్ హ్యాపెండ్ ట్వైస్. మనము చూసుకునే ఆలయము మూడోసారి కట్టించింది హేరోదు రాజు. ఆయన గొప్పతనం కోసం ఎక్స్టెండ్ చేయించాడు సొలొమోన్ కట్టించిన టెంపుల్ని. సొలొమోన్ ఒకసారి కట్టిస్తే, నెహెమయా కాలంలో, ఎజ్రా కాలంలో మరొకసారి కట్టించబడితే, యేసు ప్రభు వచ్చే టైంకు హేరోద్ ద గ్రేట్, ఇదేదో చరిత్రలో గొప్ప దేవాలయం లాగుంది, దీన్ని గనక ఎక్స్టెండ్ చేసి దాని మీద నా పేరు వేసుకుంటే ఐ విల్ బీ ద మోస్ట్ పాపులర్ అని దేవాలయాన్ని ఆయన కొంచెం ఎక్స్టెండ్ చేసి ఆయన పేరు వేసుకున్నాడు. దిస్ వాజ్ ద సిట్యుయేషన్ when some people were expecting God will intervene in their lives and God will bless them and touch them. వాళ్ళ హృదయాల్లో they were preserving hope in their hearts. ఆశతో, నిరీక్షణతో నింపుకొని వాళ్ళ హృదయాల్ని దేవుని వైపు చూస్తూ వీళ్ళు జీవితం కొనసాగిస్తూ ఉన్నారు. We have so many people in the Bible who lived like that. మోషే యొక్క తల్లి మిరియం కాదు, మోషే అక్క మిరియం, మోషే యొక్క తల్లి యొకబెత్. What hope she had to save his child in a basket. లేదు దేవుడు దర్శిస్తాడు. దేవుడు somehow God will make a way. మోషే తల్లి, మోషే సహోదరి మరియు మంత్రసానులు, they prepared way for Moses. యోబు హింసించబడుచున్నప్పుడు he has no hope at all. Job is probably contemporary of Abraham. అంత పాతకాలంలో నా విమోచకుడు సజీవుడు, తర్వాత ఆయన భూమి మీద నిలుచును. అండ్ హీ ఫిల్డ్ హిమ్సెల్ఫ్ విత్ దట్ హోప్. బిడ్డలు చచ్చిపోయినా, భార్య చనిపోయినా, ఆస్తి
మొత్తము నాశనమైన. వేర్ దిస్ పీపుల్ గాట్ దిస్ హోప్ అంటే దేవుని వాక్యము నుంచి వారు శక్తి పొందారు, దేవుని వాక్యం నుంచి వారు బలం పొందారు. Very recently I was talking to a person who is a Holocaust survivor. No, I didn't have a direct conversation, but I heard about that person. Holocaust అంటే మీకు తెలుసు, నాట్సీ జర్మనీ అత్యంత కిరాతకంగా యూదుల్ని పట్టుకొని కాన్సన్ట్రేషన్ క్యాంప్స్ అని పెట్టి గ్యాస్ ఛాంబర్స్లో పెట్టి చంపేసేసాం. వాళ్ళ అనుదిన జీవితం ఎట్లా ఉండేదంటే 2 slices of bread they get every day, only 2. In the meantime, if I'm the one who needs to get that bread, if somebody else comes and snatches it, నేను వెళ్ళి నా పై అధికారికి నేను చెప్తాను, బ్రెడ్ స్టీలింగ్ అన్నది మహాపాపం. They used to punish him. So they have to live by their bread, thinking about tomorrow's bread and bread alone. మంచినీళ్ళు అడిగినప్పుడు అసలుకి ఏం లేదు. బుక్స్ కొన్ని ఉంటాయి హోలోకాస్ట్ సర్వైవర్స్ అని, మీరు చూస్తే ట్రాక్ ఒకదాని మీద ఒకటి, మన స్లీపర్ 3 టైర్ అన్న కొంచెం విశాలంగా ఉంటుంది, అంతకంటే కూడా ఇరుకిరుగ్గా ఒకదాని మీద ఒకటి పండుబెట్టి they were just skeletons with skin. Why I am telling this? There was a young family who was captivate చేస్తే both these people got separated. This man heard that his wife was in a different camp. పక్క క్యాంప్లో ఉన్నదని ఆయన ఉద్దేశం. ఆ క్యాంప్లోకి వెళ్ళిన తర్వాత వాళ్లకు తారీఖులు తెలియదు, ఎన్ని సంవత్సరాలైందో తెలియదు, ఏం తెలీదు. ఒకరోజు ఉన్నట్టుండి ఎప్పుడో వచ్చి ఎ ట్రైన్ కమ్స్ దేర్ అండ్ దే పార్క్ ద ట్రైన్. ఎక్కడికి వెళ్తుంది ట్రైన్? నోబడీ ఆన్సర్స్. హౌ లాంగ్ వీ విల్ బీ ఇన్ ద ట్రైన్? వీ డోంట్ నో. నథింగ్ ఈజ్ నోన్. Nobody keeps track of the days that have passed by. ఎంత వయసు వాళ్ళకి తెలియదు, ఎన్ని రోజుల నుంచి అలా ఉన్నారో వాళ్ళకి తెలియదు. One day a train came and stopped by. His wife went in a different train. ఈయన వేరే ట్రైన్లో పోవాల్సి వచ్చింది. But still these people were hoping the other person is living. And so they think they are communicating. ఆ భ్రమలో అతను బ్రతికాడు. వాస్తవంగా వాళ్ళ వైఫ్ని నెక్స్ట్ మంతే చంపేశారు. ఈయనకు తెలియదు ఆ విషయం. బట్ స్టిల్ దిస్ మ్యాన్ వాజ్ hoping and hoping. His wife was alive still and praying that his wife will also survive. 40 ఏళ్ళు ఎన్నో గడిచిపోయినాయి అట్లా. The power of hope in a materialistic world itself will help us to look beyond. If that is the case, we are talking about a community having hope in the eternal God. దేవాతి దేవుడైన దేవుడు మమ్మల్ని నిశ్చయంగా దర్శించొస్తాడని. This man somehow survives the Holocaust and he comes out and he looks and he found out that his wife died long ago. Though it was a lie, probably it helped me to survive all these days. అంటే ఆయనతో పాటు వేరే వాళ్ళు కూడా బ్రతికారు, కానీ ఈయనకి ఆ ఆశ, a blessed hope. The word of God has provided that hope that God will visit nonetheless once again. నేను PhD చేస్తున్న German theologian Jürgen Moltmann, one of the popular theologians still alive in his 85s. His popular book is Theology of Hope. Why he wrote that book, why he came to the field of Christianity అంటే, ఒకరోజు ఈ యుద్ధ వాతావరణంలో అతని ముందే in Germany everyone has to be in the army for some time. It's a rule. This man was in the army, and at that time there was an order passed by Hitler saying
ఈ మనిషిని తీసుకెళ్ళి ఆ క్యాంపులో పడేసాయి, ఆ మండే క్యాంప్లో పడేసాయని హిట్లర్ he started. And so the people are going in line. And there was a small boy, he is watching, small boy whose turn is next to go into the gas chamber. గ్యాస్ ఛాంబర్లోకి వెళ్తూ ఉంటే ఒక ఆయన బైబిల్ పట్టుకొని వచ్చాడు ఆయన దగ్గరికి. హీబ్రూ జూయిష్ రబ్బాయ్ వచ్చి ఆ గ్యాస్ ఛాంబర్లోకి వెళ్తున్న ఆయన దగ్గరికి వెళ్ళి, అయ్యా అంత దేవుని స్వాధీనంలో ఉన్నాయి, నువ్వు బాధపడకు, దేవుడు చూసుకుంటాడు, ఇంతకింత వీళ్ళు అనుభవిస్తారు, మేలు నువ్వు అనుభవిస్తావు. ద జూయిష్ రబ్బాయ్ వాజ్ టాకింగ్ హోప్ ఇన్ టు దట్ గాయ్, యంగ్ గాయ్ హూ వాజ్ గోయింగ్ ఇన్ టు ద గ్యాస్ ఛాంబర్. ఈ చూసేవాళ్ళకి ఇది డ్రామా లాగా ఉంది కానీ, బట్ దిస్ మ్యాన్ హూ ఈజ్ వాచింగ్ ఆల్ దిస్, వాట్ ఈస్ దట్ థింగ్? ఏంటది? చావు ముందు కూడా హోప్ గురించి మాట్లాడగలిగే అంత రిలీజియన్ వీళ్ళకుందా? ఈజ్ ఇట్ ట్రూ? ఈజ్ ఇట్ రియల్ హోప్? అబ్బాయికి తెలుసు చనిపోతున్నాడని, ఈయనకి తెలుసు చనిపోతున్నాడని ఈ ప్రీస్ట్కి. బట్ దట్ బాయ్ ఆల్సో కేమ్ అండ్ హర్డ్ వాట్ హిస్ ప్రీస్ట్ వాజ్ సేయింగ్, అండ్ హిస్ priest laid his hands and preached and then sent him. That gave a big clue for this man whose writings I study now. And his popular book is Theology of Hope. ముఖ్యంగా దక్షిణ అమెరికాలో పీడించబడుచున్న వారికి ఒక ల్యాంటర్న్ లాగా that book helped. After seeing that incident, this man went home, opened his Bible for the first time. అవునా, ఇంత నిరీక్షణ ఉందా దీంట్లో? This man was an atheist when he was young, and then he said, if this thing can offer a hope, why don't it offer hope to me? And chipping, then his conversion started, and he became a great theologian. We are talking about the Holocaust, the same events that propelled అత్యంత క్రూయలిటీ లోకంలో జరిగిన సంఘటనలు మనం వింటున్నాం. Amidst those situations, there were some people who talked about hope. Amidst God's silence, there was a village in David's city that was expecting God to intervene and Jesus to come. అటువంటి పరిస్థితిలో God has come in human form through Mary, his mother. And when we are meditating on this, the theologian whom I mentioned, future antam kada manam, future. What's the future? Future always carries with it what we have in history. ప్రస్తుతం మనం చదివి ఒక చొక్కా పాడైపోయిందంటే a new shirt will be a new future, or a new degree or a new position will be something future. But he interprets the advent in a different way. It's saying దేవుడు అడ్వెంట్ అంటే అర్థం ఏంటంటే God is coming. దేవుడు వస్తున్నాడు. వచ్చే దేవుడు ఏం చేస్తాడు? పాతబడిపోయిన వాటిని కొత్తగా చేస్తాడని కాదు. The future God brings has a newness which the world has never seen before. ఇంతకుముందు లోకములో ఉన్న ఎప్పుడు చూడలేనటువంటి కొత్తదనాన్ని దేవుడు తీసుకురాబోతున్నాడు. God did that once 2000 years ago. God is going to do it once again in the future when he comes with glory. తన నిత్య మహిమలో ఆయన వచ్చినప్పుడు, ఓ వెలుగంటే ఇంత ఉంటుందా, వెలుగంటే అంత ఉంటుందా అని మనము కంపేర్ చేసుకోవటానికి దానికి ముందు ప్రెసిడెంట్స్ ఏమి లేవు. The point is, when God makes things new, they are really new.
It's not like polishing something. It's not like painting something and make them look once again, or nothing of that sort. It is realistically new and categorically new. That is the Advent. Advent అంటే ఇంగ్లీష్ గ్రీక్ బైబిల్లో పరూసియా అంటే సెకండ్ కమింగ్కి వాడే పదం. The point is, when God comes, it is new, it is altogether in a different category which we don't know. The question is, how good are we? How ready are we to receive this newness? ఎప్పుడో 2000 క్రితం వచ్చాడా దేవుడు? మళ్ళీ ఎప్పుడో రెండవ రాకడలో వస్తాడా దేవుడు? ఈ మధ్యలో దేవుడు ఎప్పుడు మనకు క్రొత్త కార్యాలు మనకు చేయలేదా అంటే దేవుడు చేస్తూనే ఉన్నాడు. The newness of God intervenes always. నేను బైబిల్ కాలేజ్ ఫస్ట్ ఇయర్ నేను స్టడీస్కి వెళ్ళినప్పుడు one of my friend, he lost his father. His mother dedicated him for the service. నార్త్ ఇండియాలో మిషనరీకి చేస్తున్నాడు ఇప్పుడు. ఇంటెన్షనలీ హీ చోజ్ టు గో టు నార్త్ ఇండియా వేర్ ఇట్ ఈస్ నాట్ సో లగ్జరియస్ టు లివ్ ఫర్ గాడ్. ఫస్ట్ ఇయర్లో తను స్టడీస్లో కొంచెం వీక్గా ఉంటాడు. సో సమ్ అదర్స్ వుడ్ హెల్ప్. ఇఫ్ ఐ క్యాన్, ఐ టు యూస్ టు హెల్ప్. ఆల్ ఆఫ్ ఎ సడన్ కొంచెం కాంపిటేటివ్ ఎన్వైరన్మెంట్ ఉంటుంది. నువ్వు బాగా చదువుతావా. ఇఫ్ యూ క్యాన్ డూ సంథింగ్, యూ రియలీ క్యాంట్ మేక్ అడ్వాన్స్డ్ స్టడీస్ ఇన్ యువర్ గ్రీక్ ఆర్ హీబ్రూ. సో ఇట్స్ లైక్ నిలబడితేనే ఉంటావు, లేకపోతే ఇట్ విల్ గో నార్మల్. లైఫ్ ఈజ్ మూవింగ్ ఆన్. ఆల్ ఆఫ్ ఎ సడన్ తన లెఫ్ట్ లెగ్లో హీ హ్యాస్ ఎ పెయిన్ అండ్ ఎ ట్యూమర్. డిప్రెషన్ ఆవరించింది అతన్ని. ఆవరించి పీపుల్ వర్ ప్రేయింగ్ అండ్ ఫైనల్లీ వన్ డాక్టర్ కంక్లూడెడ్ హీ హ్యాస్ అ బోన్ మ్యారో క్యాన్సర్ అని చెప్పేశాడు. అండ్ దెన్ సమ్ ఆఫ్ అవర్ ఫ్రెండ్స్ వెంట్ అండ్ వాక్డ్ విత్ హిమ్. అండ్ ఎంత డిప్రెషన్ అంటే నా వయసు నాతో పాటు కాంటెంపరీ కాబట్టి ఐ నో watching how a person will crumble when you know something terminal is in your body. ఇక కుదరని రోగం నీకు ఉందంటే how it will impact us. He was living with that. ఓ నెల అయింది, ఒక వారం అయింది. దే షాపింగ్ అంటారు కదా డాక్టర్స్, సెకండ్ ఒపీనియన్, థర్డ్ ఒపీనియన్, ఏదో ఒకటి. ఇట్లా దే వెంట్ అరౌండ్. ఫైనలీ there was a senior most doctor in Pune, army based doctor katanu vachi, this can be treated in so and so way ani cheppi he found a way to treat it, and he was immediately given the treatment. One nel రోజుల్లో మామూలుగా నడుస్తున్నాడు. And then the results were out and he didn't do well, and we went and asked, ఏంటి బాధపడుతున్నావా లేదా అంటే, no, why should I feel bad? God has made a new thing. మనుషులు ఊహించలేనటువంటి పరిస్థితి దేవుడు నా కాల్లో చేశాడు. I have no reason to be sad. Whatever I am, however I am, నాతో పాటు మా తల్లి కూడా రిజాయిస్ చేస్తుంది. The Lord has done a new thing in me. The Lord has done a new thing in me. He's still alive. He's still alive. He's working as a missionary in North India. If from here on, if they come visit this country, I will ask them to stop by here for a Sunday or so. దేవుడు తనకు చేసిన కార్యం అతనిలో ఎంత ఉత్సాహం నింపి ఎంత క్రొత్తవాడైపోయాడంటే, he was number one in everything from there on. In everything. స్టడీస్ కావచ్చు, ఆటలు కావచ్చు, ఫుట్బాల్ కావచ్చు, everything. God is up to something new, and God makes things new, and God visits us
with newness. The coming God will not bring an old paper, an old paint, an old distorted image or something. God has brand new plans. The newness which you and I never imagined in the past. These were the hopes of the women, at least. 400 ఏళ్ళు దేవుడు సైలెంట్గా ఉంటే, దే వర్ వాచింగ్, దే వర్ వెయిటింగ్. వాళ్ళకున్న ఒకే ఒక ఆధారం ఏంటంటే, ఇర్మియా గ్రంథంలో దేవుడు చెప్పాడు కదా, ఇదిగో నేను కొత్త నిబంధన నేను చేయబోతున్నాను మీతోటి. ఇదిగో గొర్రెలను ఇప్పటి వరకు దోచుకునే కాపర్లు వచ్చారు, నేను పంపించబోయేవాడు గొర్రెలను మంచి మేతలో ఆయన పెట్టి ఆయన మేపుతాడని దేవుడు అనేక మాటలు చెప్తే, వాటిలోంచి వాళ్ళకి అర్థమైనంత, ద ఓన్లీ హోప్ దట్ దే హ్యాడ్ ఈస్, దేవుడు మమ్మల్ని విడిచిపెట్టడు. మేమెంత దిగజారిపోయినా, మేమెంత దరిద్రం మేము అనుభవించినా, గాడ్ విల్ నాట్ లీవ్ us. God will not leave us. God will visit us. God will visit us. దేవుడు క్రొత్త కార్యం మాలో చేస్తాడు, మా కోసం చేస్తాడు. He is a God of newness, and that is what the Holy Spirit is. పరిశుద్ధాత్మ యుగములో జీవిస్తున్న మనం, the Spirit of God renews, recreates, క్రొత్తవి చేస్తూ నూతనత్వము తీసుకొచ్చే మన గొప్ప దేవుడు ఆయన. ఆ గొప్ప దేవుని మొదటి రాకను మనం గుర్తుంచుకున్నాం, రెండవ రాకడ కోసం సిద్ధపడుతున్నాం. లెట్స్ టర్న్ టు ఫస్ట్ కొరింథియన్స్ చాప్టర్ 1 వర్స్ 3-9. రెండవ రాకడ కోసం సిద్ధపడుచున్న మనము కొన్ని మాటలను మనం చూస్తాం. ఇక్కడ మొదటి అధ్యాయములో 4వ వచనం నుంచి మనం చూస్తే, క్రీస్తు యేసునందు మీకు అనుగ్రహింపబడిన దేవుని కృపను చూచి మీ విషయమై నా దేవునికి ఎల్లప్పుడూ కృతజ్ఞతాస్తుతులు చెల్లించుచున్నాను. క్రీస్తును గూర్చిన సాక్ష్యము మీలో స్థిరపరచబడినందున ఆయన యందు మీరు ప్రతి విషయములోనూ, అనగా సమస్త విషయములోను సమస్త జ్ఞానములోను ఐశ్వర్యవంతులైతిరి. You see, staying ready. Staying ready. Third point. దేవుని కోసం మనం సిద్ధంగా ఉంటాం. సెర్మన్, దేవుని కోసం మనం సిద్ధంగా ఉంటాం. క్రీస్తు విషయమై మనం సిద్ధముగా ఉంటాం. Testimony about Christ was confirmed in us. క్రీస్తును గూర్చిన సాక్ష్యము మీలో స్థిరపరచబడినందున, the testimony about Jesus Christ in you has been confirmed. Confirmed by whom? Also God. దేవుని ద్వారా మనలో క్రీస్తును గూర్చిన సాక్ష్యము స్థిరపరచబడింది. కాబట్టి మీరు ప్రతి విషయంలో, అనగా సమస్త ఉపదేశములను సమస్త జ్ఞానములోను ఐశ్వర్యవంతులైతరి, హ్యావింగ్ బీన్ ఎన్రిచ్డ్ అని చూస్తాం. ఎన్రిచ్డ్ అన్న మాటకు లిటరల్ ట్రాన్స్లేషన్ ఏమనుందంటే, అంచుల మట్టుకు నింపి పొర్లి పారుచున్న. మీరు చూస్తున్నారు వాక్యంలో, క్రీస్తుని గూర్చిన సాక్ష్యం మనలో స్థిరపరచబడి ప్రతి విషయములో, సమస్త ఉపదేశములో సమస్త జ్ఞానములో ఐశ్వర్యవంతులయ్యారంట. వీఆర్ ఎన్రిచ్డ్ అంట. ఎన్రిచ్డ్ ఇన్ ఆల్ టీచింగ్ అండ్ విజ్డమ్. ప్రతి విషయములోనూ జ్ఞానములోనూ మనము పరిపూర్ణులము కావించబడ్డామంట. అంచుల మట్టుకు నింపి పొర్లినట్లుగా దేవుడు మనల్ని ఐశ్వర్యవంతులుగా చేశాడంట. ఐఎమ్ నాట్ టాకింగ్ అబౌట్ ద రిచెస్ ఇన్ అవర్ బ్యాంక్. దిస్ ఈజ్ ద రిచెస్ ఆఫ్ ద విజ్డమ్ ఆఫ్ గాడ్. దేవుని గుర్చిన జ్ఞానములో పరిపూర్ణముగా మనము ఐశ్వర్యవంతులయ్యామంట. ఐశ్వర్యవంతులమైన మనమేం చేయాలా? ఏ కృపావరమునందును లోపము లేక మీరు మన ప్రభు అయిన యేసుక్రీస్తు ప్రత్యక్షత కొరకు ఎదురు చూస్తున్నారు. హీ హ్యాస్ కమ్ 2000 years
ago. He's going to come once again. ఆ వచ్చే టైంకు ఏ కృపావరమునందు లోపము లేక ప్రభు యేసు ప్రత్యక్షత కొరకు ఎదురు చూస్తున్నారు. ఏ కృపావరమునందు లోపము లేక, ల్యాకింగ్ నథింగ్ ఇన్ ద గిఫ్ట్స్ ఆఫ్ గాడ్. దేవుని యొక్క కృపావరమునందు దేని యందు లోపము లేక. Is this verse talking about me? ఏ కృపావరమునందు నేను లోపము లేకుండా ఉన్నానా? దేవుని జ్ఞానము నాలో పొర్లి ఫుల్ అయిపోయిందా? అప్ టు ద బ్రిమ్ అయిందా? హ్యావ్ ఐ బీన్ రియలీ ఎన్రిచ్డ్ టు ద కంప్లీట్ కెపాసిటీ? అది కనుక లేకపోతే దేవుని రాకడకు నేను రెడీగా లేను, ఇంకంతే దాని అర్థం. ఏ కృపావరమునందు లోపము లేక, ల్యాకింగ్ నథింగ్. దిస్ ఈజ్ హౌ వీ నీడ్ టు వెయిట్ ఫర్ అవర్ లార్డ్. యేసుక్రీస్తు యొక్క ప్రత్యక్షత కొరకు ఎదురు చూసే విధానం ఏంటంటే, కొరత లేకుండా మనము కావించబడితే, మన ప్రభువైన యేసుక్రీస్తు దినమందు మీరు నిరపరాధులై ఉండునట్లు అంతము వరకు ఆయన మిమ్మల్ని స్థిరపరచును. మన ప్రభువైన యేసుక్రీస్తు తన కుమారుని సహవాసమునకు మిమ్మల్ని పిలిచిన దేవుడు నమ్మతగినవాడు. గాడ్ హ్యాస్ కాల్డ్ us into the fellowship with Jesus Christ. ఆ ఫెలోషిప్లో నీవు నేను సభ్యులము కావాలంటే లోపములు లేని వారమై మనము ఉండాలి. నౌ లెట్స్ గో బ్యాక్ టు ద గాస్పల్ లెసన్ బిఫోర్ వీ వైండ్ అప్. మార్కు సువార్త 13వ అధ్యాయంలో 24వ వచనం నుంచి మనం చదువుకున్నాం. ఆ దినములలో ఆ శ్రమ తీరిన తరువాత చీకటి సూర్యుని కమ్మును, చంద్రుడు తన కాంతిని ఇవ్వడు. ఇది మనకు బాగా తెలుసు ఈ వచనాలు. నేడో రేపో నా ప్రియుడేసు మేఘాల మీద ఏతెంచును, చీకటి కమ్మును సూర్యుని, చంద్రుడు తన కాంతిని ఇయ్యడు, నక్షత్రములు రాలిపోవును, ఆకాశ శక్తులు కదిలిపోవును. we know that song, we sing that song. అప్పుడు మనుష్య కుమారుడు మహాప్రభావముతో మహిమతో మేఘారూఢుడై వచ్చుట మీరు చూస్తారు. అప్పుడు ఆయన తన దూతలను పంపి భూమి అంతా మొదలుకొని ఆకాశము వరకు నలుదిక్కుల నుండి తాను ఏర్పరచుకొనిన వారిని పోగు చేయించును. ఆ తర్వాత అంజూరపు చెట్టు యొక్క ఉపమానం మనకు తెలుసు. 32వ వచనం మనం చూస్తే, here is where we need to be very careful. ఎప్పుడు వస్తాడు యేసు ప్రభు? when he is going to come? నేను మద్రాసు గురుకుల్లో నేను చదువుతున్న రోజుల్లో my professor told us this story. మద్రాసులో ఆయన పేరు నేను మర్చిపోయాను. he is a very big preacher and he announced Jesus Christ is going to come so and so date. వచ్చేస్తున్నాడని చెప్తే సువార్త ముందు ఎవరు నమ్ముతారండి? పేదలు నమ్ముతారు. The gospel is received by poor for some reason. The poor, they respond to the gospel right away. ఈ ప్రొఫెసర్కి తెలిసిన ఒక టైలర్ ఆవిడ ఉన్నదట. She gave her machine to somebody hoping that Jesus is going to come, we don't need anything. ఆయన కథ చెప్తూనే ఉంటే నేను మధ్యలో ఆయన ఆపి, ఈవిడ మిషన్ ఆయనకి ఇటు ప్రభు వస్తే ఇంక ఏం ఉండవు కదండి. Is there an assumption that whom she donated will live here and only she will go to heaven? నేను మధ్యలో ఇంటరప్ట్ చేస్తే, John, can you hold for a minute అని చెప్పి ఆయన he went on with the story. Many people threw away all the wealth and everything, and finally the day has come and Jesus did not come, and the preacher ran away. No one knows where he is. ఇటో వెళ్ళిపోయాడు. ఎందుకంటే తప్పు చెప్పినందుకు కొట్టేస్తారు, లేకపోతే తొక్కేస్తారు, చంపేస్తారు. ఇదే మన దగ్గర ట్యాంపీడ్ మనకు తెలుసు కదా, తొక్కిసలాట ఇవి బాగా జరుగుతాయి. ఎందుకంటే అంత పెద్ద ప్రీచర్ ఆయన.
We know those things. But the Bible clearly says, ఆ దినము గూర్చియు ఆ గడియను గూర్చియు తండ్రి తప్ప, గాడ్ ద ఫాదర్ తప్ప ఏ మనుష్యుడైనను, యు నీడ్ టు నో దట్, పరలోకమందలి దూతలైనను, అసలు వచ్చే యేసు ప్రభు అయినను అంటే కుమారుడైనను ఎరుగరు. యు డోంట్ నో. పీరియడ్. ఇంకంతే. నో మోర్ ఇంటర్ప్రిటేషన్స్ వెన్ ద బైబిల్ ఈజ్ సైలెంట్. కానీ బైబిల్ మనకు చెప్పింది ఏంటంటే ఈ ప్యాసేజ్లో, యూ డోంట్ నో ది ఎగ్జాక్ట్ డే, బట్ యు నో ద సీజన్. కాలములు మీకు తెలుసు, కాలం మీకు తెలుసు, ప్రత్యేకమైన స్పెసిఫిక్ టైం మీకు తెలిసి ఉండకపోవచ్చు, కానీ యు డెఫినెట్లీ నో ద సీజన్. దట్ ఈస్ వేర్ ద చర్చ్ బికమ్స్ సో ఇంపార్టెంట్. కాలములను వివేచించే జ్ఞానము దేవుడు సంఘానికి ఇచ్చాడు. అంజూరపు పండ్లను చూడండి. బై లుకింగ్ ఎట్ ద ఫిగ్ ట్రీ యు నో వాట్స్ గోయింగ్ టు హ్యాపెన్. వేరే ప్యాసేజెస్లో ఇటు నుంచి గాలి వస్తే వర్షం వస్తుందని మీరు చెప్తారు. ఇట్లా ద చర్చ్ ఈజ్ ఎక్స్పెక్టెడ్ టు డిజర్న్ ద టైమ్స్. కాలములను వివేచించు సామర్థ్యము సంఘానికి, సంఘస్థులకు ఉండాలి. దిస్ ఈజ్ ఎక్స్పెక్టెడ్. మే నాట్ బి ద ఎగ్జాక్ట్ డే, దట్స్ ఓకే. ప్రత్యేకమైన రోజు కాకపోవచ్చు, కానీ పరిస్థితులు మనకు అర్థం కావాలి. కరోనా వైరస్ స్టార్ట్ కాగానే ఈ చర్చెస్లో గ్యాదరింగ్ మూసేయగానే దెర్ వాజ్ అ గ్రూప్ ఆఫ్ పీపుల్ హూ సెడ్, ఇంకేముంది దేవుడు వచ్చేస్తున్నాడు, చర్చిలు కూడా మూతపడిపోయినాయి, అంటే ఇది అంత్యకాలానికి ఇది సిద్ధమైంది. వీ హియర్ సో మెనీ ఆఫ్ దోస్ థింగ్స్. డోంట్ గెట్ కన్ఫ్యూజ్డ్ వెన్ యూ హియర్ దోస్ థింగ్స్. Your point and my point always should be, am I ready? నేను సిద్ధంగా ఉన్నానా? ఏ లోపం లేకుండా నేనున్నానా? ల్యాకింగ్ నథింగ్. నేను అట్లున్నానా? దేవుని కృపతో నింపబడి ఉన్నానా? హ్యావ్ ఐ బీన్ ఎన్రిచ్డ్ విత్ ద టీచింగ్ అండ్ విజ్డమ్ ఆఫ్ గాడ్? Is the testimony about Christ confirmed in me? నాలో క్రీస్తును గుర్చిన సాక్ష్యము స్థిరపరచబడినదా? These are the three concerns we need to have instead of thinking, యేసు ప్రభు రేపు వస్తాడా, ఎల్లుండి వస్తాడా, 10 నెలలు వస్తాడా, పలానా బుక్లో పలానా అయిన నవంబర్ నెలలో ఇట్లా వస్తాడని. సో మెనీ థింగ్స్. 2000 ఇయర్ డిసెంబర్ 31కి వస్తాడని మేము అప్పుడు 2000 ఇయర్ మిలేనియల్ ఇది కదా, దట్ వాజ్ సో పాపులర్. దెర్ వర్ సమ్ పీపుల్ హూ థాట్ దట్ వే. నథింగ్ హ్యాపెండ్. God is waiting so that many people will turn to Him. God is up to something, making all things new. From our part, it is up to us to be ready, that we lack nothing, that we need to be enriched in the wisdom of God and bear testimony for Jesus Christ. యేసు క్రీస్తు కోసం నీవు నేను సాక్షులముగా కన్ఫర్మ్ చేయబడాలి. ప్రభు మనల్ని సర్టిఫై చేయాలి. ఆ దినములో సూర్యుడు చీకటి కమ్మినా, నక్షత్రాలు రాలిపోయినా, ఏమైనా మనం భయపడం. కారణం ఏంటంటే క్రీస్తు మనల్ని కన్ఫర్మ్ చేసి ఉన్నాడు. త్రూ బ్యాప్టిజం వీ వర్ కన్ఫర్మ్డ్ ఇన్ టు క్రైస్ట్ అండ్ వీఆర్ ఫార్మింగ్ ఇన్ టు హిజ్ లైక్నెస్. ఈ మధ్యాహ్న కాలమందు దేవుని యొక్క హోప్తో నింపబడిన కొంతమంది గ్రామస్తులు, దే రిసీవ్డ్ దట్ హోప్ and Jesus was born into that village and they were blessed. పాత నిబంధనలో ప్రవక్తలు చెప్పారు దేవుడు మిమ్మల్ని దర్శిస్తాడని. ఆ చెప్పిన మాటలను పట్టుకొని వీళ్ళు ప్రభువును విశ్వసించడం స్టార్ట్ చేశారు. And God did a new thing.
ఈ మధ్యాహ్న కాలం మందు దేవుని వాక్యము వింటున్న మనం, let us fill our heart with a hope that God is going to do new thing in my life. God is going to renew me and I have that hope. ఈ హోప్ నన్ను సిగ్గుపరచదని విశ్వసిస్తూ let us all stand and look to the Lord in prayer. కొద్ది నిమిషాలు మనము ధ్యానం చేసుకున్న వాక్యాన్ని మనం గుర్తు చేసుకుంటూ, నా ప్రభువా, నా దేవా, I'm ready for new things in my life. The old has gone. Whenever you visited, it was completely new and brand new. Brand new in its style, and it was always unique. Na Prabhu, na Deva, many times you have made things new in my life too in the past. But I expect that you will make things new even now, even today, even in this life and in this time. నా ప్రభువా, నా కోసం నీవు క్రొత్త కార్యము చేయబోతున్నావు. I have that hope. As we meditate on the hope, the prophetic hope that was passed on to us, మోషే కాలము నుండి, ప్రవక్తల కాలము నుండి, యేసు ప్రభు కాలము నుండి మనకు అందించబడిన ఆ శుభప్రదమైన నిరీక్షను మనం ధ్యానం చేసుకుంటూ, let us ask ourselves, what is the new thing we are expecting? What is the new thing we want from God? Oh, God will make a much better thing than what you are asking. మనము అడుగు వాటి కంటే, ఊహించు వాటి కంటే అత్యధికముగా చేయగలిగిన సమర్థుడైన దేవుడు మన దేవుడు. That's what the Bible says. And we have every reason to be filled with hope. Hope అనగానే, hope is a cousin of faith. Hope నిరీక్షణ, చేస్తాడు, ఎప్పుడో దేవుడు చేస్తాడు, చేసేది ఎట్లాగూ చేస్తాడు కదా, నేను నమ్మాలా అనే ఉద్దేశంలో మనం ఉండటానికి వీల్లేదు. Hope should give forth faith into us. And the moment we are filled with faith, faith is an action word. Faith will change the pattern we talk, the pattern we live. మన మాటలను, మన లాంగ్వేజ్ని, మన పరిస్థితులను, మన అపియరెన్స్ను విశ్వాసము మార్చేస్తుంది. Let us look to God and say, oh Lord, we want to be hope-filled, we want to be faith-filled. Lord, this evening, my Prabhu, we have learned about faith and hope. Hope in the living God who does not change. మారని మా యేసయ్యను మేము విశ్వసిస్తున్నాం. మా తండ్రి, మా గొప్ప దేవ, మా వినికిడిలో చెప్పబడిన శుభప్రదమైన నిరీక్షణ బెత్లెహేము గ్రామంలో, కుగ్రామంలో నాయన, ఏ విధంగా అయితే నిన్ను వెతికిన భక్తులు కొంతమంది నీ దర్శనాలను ముందే పొందుకోవటం ప్రారంభించారు, విశ్వాసముతో నింపబడ్డారు. Oh Lord, this evening all of us want to be filled with that hope and faith that you are up to something. You are up to something. You want to make all things new. ప్రభువా, నీకు వందనాలు. మీ మొదటి రాకడలో నీ కోసం ఎదురు చూచిన బిడ్డలు, ఓ లార్డ్, దే withheld unto their faith. నాయనా, మా ప్రభువా, మీ రెండవ రాకడకు సిద్ధపడుచున్న మేము ఈ లోకములో నాయనా, ఓ లార్డ్, ప్లీజ్ కన్ఫర్మ్ అవర్ టెస్టిమనీ. మా సాక్ష్యమును స్థిరపరచు నాయనా. ఓ తండ్రి, టీచింగ్లోను, విజ్డమ్లోను ఐశ్వర్యవంతులు మగునట్లు హెల్ప్ us to be enriched
in wisdom and in teaching, so that we lack nothing. ఏ విషయములోనూ కొదవలేని జీవితం మేము జీవించటకు సహాయం చేయండి. Be it spiritually or materialistically or physically. మా తండ్రి సహాయం చేయమని నేను వేడుకొంచున్నాము. నీ రాకడ కోసం మేము ఎదురు చూస్తున్నామయ్యా. యేసుక్రీస్తు నీతో సహజీవనం చేయాలని ఆశపడుచున్నాం. ఈ సహజీవనము కోసం పిలిచిన మా తండ్రి అయిన దేవుడు నమ్మదగినవాడు. అబద్ధమాడుటకు ఆయన నరుడు కాదు. లార్డ్, యూ ప్రామిస్ అండ్ యూ బ్రింగ్ ఫోర్త్ థింగ్స్ టు పాస్. దిస్ ఈవినింగ్ we pray and we praise you for the new things you are up to in our lives, నాయనా. మా తండ్రి, మీరు చేయబోతున్న నూతనమైన ప్రతి కార్యమును బట్టి మిమ్మల్ని స్తుతిస్తూ ఘనపరుస్తూ, help us to experience that newness in us, in our families, in our church. తండ్రి, సహాయము చేయమని నిన్ను వేడుకొంచు. ఈ ప్రార్థనలు మా ప్రభువును మా రక్షకుడైన యేసుక్రీస్తు పేరిట నిన్నే అడిగి వేడుకొంచున్నాము తండ్రి. ఆమేన్, ఆమేన్. ప్లీజ్ బీ సీటెడ్.